예, 성경 말씀 읽겠습니다. 聖書の御言葉を読みます。 우리 누가복음 7장 읽겠습니다. ルカの福音書7章を読みます。 누가복음 7장입니다. ルカの福音書7章です。 누가복음 7장 36절부터 읽겠습니다. ルカの福音書7章の36節から読みたいと思います。 누가복음 7장 36절입니다. ルカの福音書7章の36節です。 한 바리새인이 예수께 자기와 함께 잡수시기를 청하니 이에 바리새인의 집에 들어가 앉으셨을 때 さて、あるパリサイ人が一緒に食事をしたいとイエスを招いたので、そのパリサイ人の家に入って食卓に疲れた。 그 동네에 죄인인 한 여자가 있어 예수께서 바리새인의 집에 앉으셨음을 알고 향유 담은 옥합을 가지고 와서 するとその町に一人の罪深い女がいて、イエスがパリサイ人の家で食卓についておられることを知り、香油の入った石膏の壺を持ってきて、 예수의 뒤로 그 발 곁에 서서 울며 눈물로 그 발을 적시고 자기 머리털로 씻고 그 발에 입 맞추고 향유를 부으니 泣きながらイエスの後ろで御足のそばに立ち、涙で御足を濡らし始め、髪の毛で拭い、御足に口づけして香油を塗った。 예수를 청한 바리새인이 이것을 보고 마음에 이르되 이 사람이 만일 선지자더면 자기를 만지는 이 여자가 누구며 어떠한 자 곧 죄인인 줄을 알았으리라 하거늘 イエスを招いたパリサイ人はこれを見て、この方がもし預言者なら自分に触っている女が誰でどんな女であるか知っておられるはずだ。この女は罪深い女なのだからと心密かに思っていた。 예수께서 대답하여 가라사대 시몬아 내가 네게 이를 말이 있다 하시니 저가 가로되 선생님 말씀하소서 するとイエスは彼に向かって、シモン、あなたに言いたいことがありますと言われた。シモンは先生お話しくださいと言った。 가라사대 빚주는 사람에게 빚진 자가 둘이 있어 하나는 500데나리온을 졌고 하나는 50데나리온을 졌는데 ある金貸しから二人の者が金を借りていた。一人は500デナリ、他の一人は50デナリ借りていた。 갚을 것이 없으므로 둘 다 탕감하여 주었으니 둘 중에 누가 저를 더 사랑하겠느냐 彼らは返すことができなかったので、金貸しは二人とも許してやった。では二人のうちどちらが余計に金貸しを愛するようになるでしょうか。 시몬이 대답하여 가로되 제 생각에는 많이 탕감함을 받은 자니다 가라사대 네 판단이 옳다 하시고 シモンが余計に許してもらった方だと思いますと答えると、イエスはあなたの判断は当たっていますと言われた。 여자를 돌아보시며 시몬에게 이르시되 이 여자를 보느냐 내가 네 집에 들어오매 너는 내게 발 씻을 물도 주지 아니하였으되 이 여자는 눈물로 내 발을 적시고 그 머리털로 씻었으며 そしてその女の方を向いてシモンに言われた。この女を見ましたが、私がこの家に入ってきたとき、あなたは足を洗う水をくれなかったが、この女は涙で私の足を濡らし、髪の毛で拭ってくれました。 너는 내게 입맞추지 아니하였으되 저는 내가 들어올 때부터 내 발에 입맞추기를 그치지 아니하였으며 あなたは口づけしてくれなかったが、この女は私が入ってきたときから足に口づけしてやめませんでした。 너는 내 머리에 감람유도 붓지 아니하였으되 저는 향유를 내 발에 부었느니라 あなたは私の頭に油を塗ってくれなかったが、この女は私の足に香油を塗ってくれました。 이러므로 내가 네게 말하노니 저의 많은 죄가 사하여졌도다 이는 저의 사랑함이 많음이라 사함을 받은 일이 적은 자는 적게 사랑하느니라 だから私はこの女の多くの罪は許されていると言います。それは彼女が余計愛したからです。しかし少ししか許されない者は少ししか愛しません。 이에 여자에게 이르시되 네 죄 사함을 얻었느니라 하시니 そして女にあなたの罪は許されていますと言われた。 함께 앉은 자들이 속으로 말하되 이가 누구기에 죄도 사하는가 하더라 すると一緒に食卓にいた人たちは心の中でこう言い始めた。罪を許したりするこの人は一体誰だろ 예수께서 여자에게 이르시되 네 믿음이 너를 구원하였으니 평안히 가라 하시니라 う。しかしイエスは女に言われた。あなたの信仰があなたを救ったのです。安心して行きなさい。 성경은 하나님의 말씀입니다. 聖書は神様の御言葉です。 그 하나님의 말씀 속에는 하나님이 전달하고자 하시는 그 하나님의 마음이 들어 있습니다. 神様の御言葉の中には神様が伝えようとする心が入っています。
여러분 그래서 우리가 신앙을 할 때 だから私たちが信仰生活をするとき、 하나님 말씀 속에 있는 그 하나님의 마음을 우리의 마음에 이제 받아들이는 것이죠. 神様の心の中にある、御言葉の中にある心を私たちの心の中に受け入れます。 그래서 신앙은 마음을 이렇게 하나님과 나 사이에서 주고받는 것입니다. だから信仰は神様と私の間で心を交わすこと 근데 で 이제 す。 문제는 사람들의 눈에 이렇게 마음이 보이지는 않잖아요. しかし問題は人々の心の中には心が見えません。 그러니까 마음을 받았는지 마음을 안 받았는지 그걸 잘 모르는 겁니다. だから心を受け取ったのか受け取っていないのかそれが分かりません。 그래서 이제 신앙에 혼동하는 사람들이 참 많은데요. それで信仰生活の中で戸惑っている人が多くいますが、 여러분 그런데 우리가 이제 마음을 하나님의 마음을 받으면 皆さん、私たちが神様の心をもらえば、 여러분 이 하나님의 마음은 살아 있습니다. 神様の心は生きています。 하나님의 마음은 죽은 마음이 아니기 때문에 神様の心は死んだ心ではありません。 내 마음에 그 하나님의 마음이 들어오면 私の中に神様の心が入れば、 반드시 나를 움직이게 하는 힘이 있습니다. 必ず自分を動かす力があります。 여러분 우리가 술을 마시면 私たちがお酒を飲めば、 이렇게 흔들리기 싫어도 揺れたくなくても 막 이렇게 흔들리지 않습니까? ふらつきますよね。 그죠? そうですね。 조금 마시는 사람은 그렇지 않을 수 も 있습니다만 ちろん少し飲んだ人はそうならないかもしれませんが、 그래서 자기 주량보다 더 많이 마시면 自分が飲める量以上に飲めば、 그 술이 자기를 이렇게 흔들리게 하는 겁니다. そのお酒が自分を揺らします。 그래서 이제 미국 경찰은 음주운전 했는지 안 했는지 だからアメリカの警察は飲酒運転したかどうかを 어떻게 아느냐면 どうやって調べるか、 이렇게 딱 이제 차를 세운대요. 車を止めて、 다 그러는 건지는 잘 모르겠는데요. でみんなにそうするか分かりません。 그래서 분필로 이 그 도로에다가 선을 쭉 긋는데 それで分筆ですかね。それで、チョークで道路に線を引きます。 그 발로 이제 손을 이렇게 그 선을 밟으면서 양팔을 벌려서 이렇게 걸어가 보라고 합니다. それでその足をその線を足でこう踏みながら両手を広げて歩きなさいというそうです。 그런데 이제 흔들거리는 거예요. でそれでこうふらつく人がいます。 그러면 이제 안 된다 하더라고. そしたらアウトなんだそうです。 그래 이제 술을 드신 분들 이야기 들어보면 お酒を飲まれた方の話を聞きますと、 막 이렇게 얼굴을 다 이렇게 다쳐가지고 가요. ある日こう顔をこう怪我します。 그 왜 얼굴을 다쳤느냐고. どうして顔を怪我したんですか？ 어제 내가 기분이 좋아서 술 한잔 하고 집에 가는데 昨日は気分を良くしてお酒一杯して帰宅したんですが、 갑자기 도로가 일어나더니 때렸다는 거. その途中道路が突然立ち上がった自分を叩いたと。 그 도로가 일어나서 때린 게 아니라 자기가 넘어진 거죠. 도로 皆さんそれ 쪽으로. は道路が起きて叩いたわけじゃなく、彼自身が倒れたんですね。 그러니까 취해 있으니까 酔っているから、 지금 도로가 일어나는지 자기가 넘어지는지도 잘 구별 못하는. 今道路が起き上がったのか自分が転んだのかその区別ができません。 어떤 사람은 가만히 가고 있는데 전봇대가 넘어졌대요. そしてある人はもうじっとしていたのに突然電柱が倒れてきたと。 이해가시죠? わかりますか？ 전봇대가 왜 넘어지겠어요? 그래서- 자기가 갖다 부딪힌 거지. 電柱が倒れたはずないですね。彼が転んだんです。 그러니까 이제 술은 이 사람이 원치 않는 행동을 하게 해요. お酒はその人が望まない行動をさせます。 여러분 술도 그런 힘이 있습니다. お酒にもそのような力があります。 그런 것처럼 이제 성경 속에 있는 하나님의 말씀, だから聖書の中にある神様の御言 좀 葉 더 정확히 말하면 그 말씀 속에 있는 하나님의 마음을 받아들이면 で、もう少し正確に言えば御言葉の中にある神の御言葉、心を受け入れたら、 그 사람을 이 하나님의 말씀이 원하는 그 뜻대로 이렇게 움직이게 하는 힘이 있습니다. 御言葉にはその人を神の御心通りに動かす力があります。 그래서 믿음은 행함으로 믿음을 보이는 것입니다. だから信仰、それは行いによって表すんです。 그래서 반드시 하나님의 말씀을 마음에 받아들이는 자는 だから神の御言葉を心に受け入れた人は必ず 그 말씀이 이끌어가는 행함이 반드시 나타나게 되어 있습니다. 御言葉が導く行いも伴います。 여러분 아브라함이
이제 100세가 되어서 이삭을 낳았는데요. アブラハムは100歳になってイサクを産みました。 이삭을 어떻게 낳냐면 イサクをどう産んだんでしょうか。 하나님이 내게 아들을 주셔서 神様が私に息子を授けられて、 그 아들의 후손을 통해서 결국 그리스도를 주시고 その息子の子孫の中で結局キリストを与えられ、 그 그리스도를 통해서 천하 만민을 죄사함 의롭게 하시려고 하시는구나. そしてそのキリストを通して世のすべての人々を罪の許しを与え義とならせようとしていらっしゃるんだな。 그 하나님의 마음을 그가 알았어요. 彼はその神様の心を知りました。 그때 그가 확신을 갖게 되죠. その時彼は確信を持ちました。 그러면 내 몸이 죽었어도 なら自分の体が死んだようでも、 사라의 태가 죽었어도 そしてサラの胎が死んでも、 나이가 아무리 늙었어도 自分がどんなに年を取っても、 나는 아들을 낳을 수밖에 없다. 自分は息子を産むしかない。 반드시 아들을 낳을 수밖에 없다. 必ず息子を産むしかない。 하나님이 약속하신 대로 나를 열국의 아비가 되게 하실 수밖에 없다. 神の約束された通りに国々の父になるしかない。 그리스도를 주시는 것이 하나님의 뜻이기 때문에 キリストを与えられるのが神様の御心ですから、 내 아들들에게서 그 그리스도를 낳게 하시는 것이 하나님의 뜻이기 때문에 私の息子らを通してキリストが生まれることこそ神様の御心だから、 하나님은 반드시 내게 아들을 주실 수밖에 없다. 神様は必ず私に息子を与えてくださる。 그가 그 확신을 갖게 됩니다. 彼はその確信を持ちました。 그리고 이삭을 낳았어요. そしてイサクを産みました。 그리고 하나님이 아브라함에게 이야기합니다. それで神様がアブラハムに言われました。 네 아들 이삭을 번제로 드려라. あなたの息子イサクを全焼の生贄に捧げなさい。 여러분 번제라는 것은 뭐냐면 皆さん、全焼の生贄とは何でしょうか。 짐승을 죽여서 まず動物を殺して 내장을 다 꺼내고 内臓をすべて取り出して、 가죽하고 살하고 다 분리하고 そして皮と肉を分離し 그걸 て、 이제 살을 태워서 이제 드리는 제사입니다. そしてその肉を燃やして主に捧げる生贄です。 아들을 번제로 드리래요. 息子を全焼の生贄として捧げな 그 さい。 얼마나 무섭습니까? 皆さん、恐ろしくないですか。 그렇죠? そうですね。 누가 그럴 수 있어요? 誰がそんなことができますか。 그 진짜 그렇게 할 수 없죠. そうできる人なんていません。 그죠? そうですね。 근데 하나님이 아브라함에게 이삭을 번제로 드리라겠어요. しかし神様はアブラハムにイサクを全焼の生贄として捧げなさいと言われました。 근데 아브라함은 조금도 주저하지 않아요. しかしアブラハムはほんの少しも戸惑うことがなく、 조금도 주저하지 않고 全く躊躇することもなく、 모리아 산으로 가요. モリア山に向かいました。 아들에게 나무를 지우라 하고 息子には焚き木を背負わせて、 이제 칼과 불을 들고 そしてナイフと、そして火を持たせ、 모리아 산에 가서 そしてモリア山に向かい、 가기 전에 아들이 이삭이 물었습니다. で、上がる前イサクが聞きました。 나무도 있고 불도 있는데 木もあって火もありますが、 아버지 번제 드릴 어린 양은 어디 있나이까? お父さん、生贄として捧げる子羊はどこにいますか。 그 질문을 했을 때 아브라함이 무슨 얘기를 했을까요? で、それを質問したとき、アブラハムは何を思ったんでしょう。 여호와께서 친히 준비하시라 그렇게 말씀했다고 성경에 기록이 되어 있습니다. 聖書の中では彼はこの主が自ら準備してくださるという話をし 그래서 ます。 모리아산에 갔을 そ 때 してモリア山に向かったとき、 딱 아들을 잡아 突然息子を捕まえて、 그 바위에다 올려놓고 そして岩に寝かせて、 칼로 죽이려고. そしてその手にある包丁で彼を刺し殺そうとしました。 그때 하나님이 아브라함아 아브라함아 その時神様がアブラハムよ、アブラハムよ 딱 と呼んだんです。 멈추게 합니다. そして彼を止めました。 근데 그 장면을 히브리서 11장은 어떻게 설명했냐면요. で、その場面をヘブル人への手紙の11章には、 왜 아브라함이 아들을 번제로 드릴 수 있었냐고 하냐면은 でなぜアブラハムが息子イサクを全焼の生贄として捧げられたのか。 이 이삭은 약속을 받은 자래요. イサクは約束をもらったものだと。 무슨 약속? 何の約束ですか。 그리스도에 대한 약속을 가진 자라는 겁니다. キリストに対する約束をもらったものです。 그러니까 하나님은 아브라함의 자손을 통해서 그리스도를 주시는 게 목적인데 神様はアブラハムの子孫を通してキリストを与えるのが目的でした。 이 이삭이 죽으면 もしイサクが死んだ場合、 여러분 아브라함이 아들이 없잖아요. 皆さんアブラハムには息子がいなかったです。 그러면 아브라함의 후손에서는 그리스도가 나지 못하는 거예요. ではアブラハムの子孫からキリストは生まれません。 그러니까 하나님이 번제로 드리라 할 때 神様が生贄として捧げなさいって言われ
れた時に、 아브라함은 알고 있었어요. アブラハムは知っていました。 이에게는 그리스도에 대한 약속이 있는 자야. 彼はキリストに対する約束を持つものだ。 만약에 내가 죽인다 하더라도 たとえ私が殺すとしても、 하나님은 살릴 수밖에 없다. 神様は彼を生かしてやるしかない。 그래서 아브라함은 살릴 것을 믿었어요. それでアブラハムは主が生かしてくださると信じました。 히브리서 11장은 그렇게 말하거든요. ヘブル人の手紙11章ではそう話しています。 여러분 이해가십니까? 理解できますか？ 그래서 살릴 걸 믿고 번제를 드렸어요. それで彼は生かしてくださることを信じて生贄を捧げ 그러니까 ました。 여러분 우리가 하나님에 대한 마음을 우리가 정확히 알게 되면 つまり私たちも神様の心を正確に知れば、 그 마음이 나를 움직이기 시작을 합니다. その心が私を動かし始めます。 그 움직임이라는 행함이 나타나기 시작을 하는데요. 動きというその行いが現れます。 여러분 그걸 보고 믿음이라고 말을 하는 겁니다. 皆さんそれを指して信仰だと言います。 여러분 제가 신장이 좋지 않았을 때 皆さん私が以前腎臓を悪くしていた頃です。 처음에는 제가 믿음이 없었어요. 初め私には信仰がありませんでした。 그래서 하나님을 믿는 게 어리석은 일처럼 보였습니다. だから神を信じることが愚かに感じられました。 그건 너무 큰 모험이야. いや、それは冒険だ。 야, 그러다 죽으면 어떡해. それでもし死んだらどうする？ 내가 하나님을 믿는 믿음이 없었어요. 私に神を信じる信仰がありませんでした。 근데 내가 내 자신을 지키려고 하는 생각을 버리고 しかし自分を守ろうとする心を捨てて、 하나님의 말씀을 내가 믿게 되었어요. そして神様の御言葉を信じました。 아, 하나님은 나를 반드시 고칠 수밖에 없구나. そうか、神様は私を必ず生かしてくださるしかない。 출애굽기 23장 出エジプト記の23章。 여호와 하나님을 믿으라. エホバ、主を信じよ。 그리하면 물과 양식의 복을 내리고 すると水と糧の食料を祝 너희 福を与え 중에 られ、 병을 제하시리니. そしてあなた方の中から病を取り除かれる。 아, 그는 우리 선지자로 하신 말씀을 이루기 위하여 そしてその方は預言者によって語られた言葉を成し遂げるために、 반드시 내 병을 고쳐 주실 수밖에 없겠구나. 必ず私の病気を癒してくださるしかない。 여러분 내가 확신을 가졌어요. 皆さん、私はその確信を持ちました。 여러분 근데 이상하죠. 皆さん、でもおかしいことは、 여러분 전혀 병이 나을 것 같지 않은데 全く病気が治りそうに思いませんでした 병이 が、 깨끗하게 나았어요. しかし病気がきれいに癒されました。 그리고 이제 청년 자매가 ある日、青年姉妹が、 하루는 이제 제가 3층에 사는데 찾아왔어요. 私は3階で暮らしているんですが、私の部屋に訪ねてきました。 눈이 보니까 팬다가 됐어. 팬다가. の目の周りがまるでパンダのようで、 얼마나 비볐는지 どんなに目をこすったのか、 빨간 판다예요. 빨간 판다. もう目の周りの真っ赤なパンダですね。 이게 이 뭡니까? 가운 때문에 너무 간지러워가지고 花粉によって非常に目がかゆくて、 여러분 막 비볐어요. ずっと目をかいでいたんですね。 할 수만 있으면 もしできることなら、 누나를 빼가지고 この眼気を取り出して、 소금물을 깨끗이 씻어가지고 탁 끼워. 塩水できれいに消毒して入れて、もう一回取り付けたいくらいですね。 여러분 얼마나 괴로우면 그렇겠어요. 皆さん、どんなに苦しかったらそういう想像もしたんでしょうか？ 그렇죠. そうですね。 우리 아프리카에 선교하시는 선교사님들 얘기 들어보면 アフリカの宣教師先生方の話を聞きました。 뭐 다 그런 건 아닙니다만은 みんながそうというわけではありません。 말라리아에 걸렸을 때 マラリアにかかった時 머리가 그렇게 아프대요. とても頭が痛いそうです。 얼마나 머리가 아픈지 本当に痛くて、 어떤 분은 얘기하기를 ある方は言いました。 자기 머리를 탁 도끼로 쪼개가지고 막 씻고 싶대요. 自分のこの頭を、頭蓋骨を斧で割って中を洗いたいと。 여러분 그럼 죽죠. 그럴 수 皆さん、 없죠. そんなことできません。したら死にますよね。 근데 너무 고통스럽다 でも 보니까 あんまりにも苦しみが大きいから、 그렇게 하고 싶대요. そうしたくなるほどだと言います。 이해하시죠? 理解できますか？ 그러니까 얼마나 힘든지 막 비볐어요. どんなに大変だったのか、彼女も目をこすりました。 코를 얼마나 풀었니 막 코가 다 흘렀어요. で、鼻をたくさん噛んで、鼻も炎症を起こしていました。 목사님 너무 힘들어요. 先生、すごく大変です。 나를 좀 도와주십시오. 私を助けてください。 야, 너 마태복음 8장 펴봐라. マタイの8章を開いてみて、 16절 17절 읽어봐라. 16節、17節読んでみて、
예수님이 귀신 들린 자, 병든 자 다 고치셨다고 기록이 돼 있다. イエス様は悪霊に取り憑かれた者、病気のある者、みんな癒されたと書かれている。 여기서 다 고치실 때 ここでみんな癒されるとき、 병든 자, 귀신 들린 자 신앙의 상태는 전혀 안 나와 있다. 病気になっている者、また悪霊に取り憑かれている者、彼らの信仰状態は全く書か 이 れていない。 사람이 신앙이 좋았다 안 좋았다 그런 말 전혀 없다. でこの人の信仰状態が良かった悪かったそういう話は全く書かれ 근데 ていない。 예수님이 다 고치셨다. しかしイエス様は全て癒された。 왜 다 고치셨냐? なぜ癒してくださったのか。 이는 선지자 이사야로 하신 말씀을 이루기 위함이더라. これは預言者イザヤを通して語られたことを成就するためであったと。 예수님이 태어나기 약 700년 전에 イエス様がお生まれになる約700年前に 하나님이 이사야 선지자를 보내서 예언을 했어요. 神様は預言者イザヤを先に使わし預言させました。 장차 그리스도가 오시면 これからキリストがいらっしゃれば 우리의 모든 질고를 지고 가신다. 私たちのすべての重荷を病気を背負われると。 그리고 700년 후에 그 이사야가 예언한 예수님이 오셨잖아요. そして700年後、預言者イザヤが預言したそのイエス様がいらっしゃいました。 그래서 자기에게 나오는 모든 자들의 병을 고쳐주셨어요. それで彼の前に出てくるすべての病人を癒されました。 여러분 우리가 구원을 받고 皆さん、私たちが救われて、 우리의 마음에 예수님이 왔어요. それで心の中にイエス様が入られました。 그러니까 그 예수님은 そのイエス様は 반드시 우리의 병을 낫게 해야만 해요. 必ず私たちの病気を癒してくださらなければいけません。 왜냐하면 선지자로 하신 말씀을 이루어야 되기 な 때문에. ぜなら預言者によって語られた言葉を成し遂げるためです。 야, 너 이 말씀을 잘 봐. この御言葉をよく読んでみて。 예수님은 네 병을 치료할 의무가 있어. イエス様にはあなたの病気を癒す義務があるんだ。 네 병을 치료할 수밖에 없단다. イエス様はあなたの病気を癒すしかない。 왜 그렇게 해야만 하나님의 말씀을 이룰 수 있기 때문에. なぜならそうしてこそ神の御言葉が成就されるからだ。 반드시 네 병을 치료할 수밖에 없단다. だから必ずあなたの病気を癒すしかない。 너 그 사실을 믿어라. この事実をあなたは信じなさい。 가려면 손으로 비비지 말고 かゆければ手でこすらない 이 で 말씀을 생각해. この御言葉を考えなさい。 이 말씀을 생각하면서 갖다 대. この御言葉を考えてそこに手を当てなさいと。 자, 확신이 있었어요. ね、私も確信がありました。 아, 이 병은 반드시 낫는다. この病気は必ず治る。 여러분, 그런데 이제 우리가 신앙생활할 때 어려운 것이 뭐냐면 皆さん、信仰生活をするとき難しいことは何です 내가 か？ 가지고 있는 확신, 내가 가지고 있는 이 믿음이 다른 사람에게 전달된다는 것은 쉽지가 않은 거예요. 今私が持つこの信仰が他の人に伝わること、それは簡単ではないです。 여러분, 내가 하는 말, 내가 하는 소리는 사람들이 쉽게 들을 수 있지만 私が話した言葉、その声を人々は簡単に聞けます。 여러분, 내가 하는 말 속에 있는 확신과 믿음을 듣기는 쉽지가 않아요. しかし私が話すとき、その信仰を受け入れるのは簡単ではありません。 학생이 내려갔어요. ね、その学生がそれで下に降りていきました。 가자마자 막 간지럽더래. そしてすぐ降りて早々目が痒くなったそう 다 です。 비비려고 하다가 目をこすろうとしたんですが、 아니지. いや違う。 목사님이 말씀을 갖다 대라 했지. 先生がここに御言葉を当てなさいと言ったんだ。 아, 간지러운데. 痒かったんですが、 막 하면서 それでこのふふふとこう風をかけながら、 긁으면 안 되는 거죠. もう手でこすっちゃいけないんですね。 그래서 어떻게 그 밤을 지냈는지 잘 모르지만 どうその夜を過ごしたか分かりませんが、 그 밤에 잠을 잤어요. その日の夜寝ました。 아침에 일어나서 朝起きて、 청소하고 掃除して、 그냥 그렇게 했어요. ただそう過ごしました。 오전에 이모들이 나왔는데 で午前こう他の姉妹たちが来て、 눈이 괜찮네? あれ、あなたもう目大丈夫だね。 안 간지러워? もう痒くない？ 기침을 안 하네? もう咳もくしゃみもしないね。 그러니까 이 학생이 깜짝 놀랐어요. それでその学生さんもびっくりしました。 아, 자기가 진짜 눈을 한 번도 안 비빈 거예요. 本当に自分が目をこすっていないんですね。 거울에 가서 봤어요. で鏡を見ました。 깨끗하게 나왔어요. きれいに治っていました。 자, 여러분, 皆さん、
제가 무슨 얘기를 하고 싶냐면 私が何が話したいと思いますか？ 이 성경에는 하나님의 마음이 들어 있습니다. この聖書には神様の心が入ってます。 그래서 이제 목사는 무슨 일을 하는 사람이냐면 それで牧師は何をする人ですか？ 성경 속에 있는 하나님의 마음을 찾아내서 聖書の中にある神の心を見つけ出して 이렇게 하나님의 마음을 모르는 사람에게 전달하는 일을 이렇게 하는 사람입니다. 神の心を知らない人にそれを伝える役割をしています。 그래서 하나님의 종들을 대언자라고 말합니다. 대언자. だから神のしもべを大言者とも言います。 이해가시죠? 理解できま 그냥 すか？ 이렇게 전달해주는 자입니다. だから言葉をただ伝えるものです。 목사가 하나님이 아니라 伝達します。牧師は神ではな 그 く、 하나님의 마음을 찾아서 その神の御言葉に沿って、 하나님의 지혜나 하나님의 소망이나 하나님의 능력을 찾아서 이렇게 전달해주는 사람이 목사입니다. その御心を探し出し、神のその知恵、希望などを伝えるものがしもべです。 근데 이제 제가 이제 이렇게 목회를 하면서 참 어려운 게 뭐냐면요. 私が牧会をする中、非常に難しいと感じること 제가 が、 이렇게 말은 이렇게 해줄 수 있습니다. 私はただ言葉は伝えてあげられます 그래서 が、 그 말 속에 하나님의 마음이 이렇습니다. 이 하나님의 마음을 실어서 이렇게 제가 말은 해줄 수 있는데 だから神の御言葉ではこう話してますと、その言葉は伝えられますが、 문제는 그 마음이 그 사람 마음에 들어오게 하고 받아들이게 하는 것은 제가 할 수 없습니다. しかしその言葉がその人の心の中に入るようにはしてあげられません。 여러분 그건 정말 하나님의 은혜를 입어야 되는 것이죠. それは本当に神の恵みを受けなければいけません。 이해가시죠? 理解できますか？ 여러분 코로나가 처음에 왔을 때 はじめコロナがあった時、 여러분 꼭 마스크를 하십시오. 必ず皆さんマスクをしてください。 그래서 이 코로나 균으로부터 자기를 보호해야 됩니다. それでコロナの菌から自身を守りましょ 마스크만 해도 많이 차단이 う。 됩니다. そしてマスクだけでもかなり予防できます。 자, 이제 뉴스에서도 나오고 신문에서 나오고 많은 그런 방송이 나왔습니다. のニュースでも新聞でもその他いろんなメディアを通してその話がありました。 자, 그 소리를 듣고 でその話を聞いて、 이야, 이거 빨리 해야 되겠다. 早くしなきゃ。 예, 바로 좋은 마스크 사가지고 그렇게 하는 사람도 있습니다. でそれですぐいいマスクを買って予防する人がいますが、 그런데 마스크를 안 하는 사람도 있습니다. しかしマスクをつけない人もいます。 여러분 그렇죠? そうですね。 자, 그러니까 이제 방송에서 아나운서가 이야기를 할 때 で放送を通してアナウンサーが話すとき、 마스크를 하면은 안전해집니다. マスクをすれば安全です。 마스크를 안 한다고 꼭 걸리는 건 で 아니지만 マスクをしないからといって必ずかかるわけではないんですが、 굉장히 위험할 수 있습니다. でもそれは危険の可能性があります。 그러니까 여러분 방송에서 아나운서가 이야기할 때 それで放送局でアナウンサーが話すとき、 그 말 위에다가 위험하다는 마음을 실어서 이야기를 하는 거예요. でその言葉の上にはこの危険だというそういう心を乗せて伝えるわけです。 건강을 해칠 수 있습니다. 健康を害しますよ。 생명을 잃을 수도 있습니다. 命を落とす可能性があります。 여러분 이제 하기를 바라는 마스크를 하기를 바라는 마음으로 이야기를 하는 겁니다. でマスクをすることを願う心で話します。 근데 이 이야기를 이 마음을 받아들이는 사람도 있지만 でこの言葉を受け入れる人もいますが、 이 이야기를 받아들이지 못하는 사람도 굉장히 많았습니다. この言葉を受け入れられない人もたくさんいました。 여러분 그렇죠? そうですね。 소리는 똑같이 で 듣지만 声は音は一緒でも、 그 속에 마음을 받아들이는 것은 쉽지가 않습니다. その中にある心まで受け取れるのは簡単ではありません。 왜 그러냐면 なぜなら、 사람들은 다 자기 나름대로 생각이 있고 자기 판단이 있기 때문에 人々はそれぞれ自分なりの判断と考えがあります。 나는 안 할래. 私はしない。 에이, 코로나가 있긴 뭐가 있어. コロナなんてあるか。 저거 다 거짓말이야. あれは全部嘘だ。 코로나가 있어 없어. ね、コロナなんてないよ。 그렇게 해가지고 안 쓰신 분도 있어요. そう言ってマスクをつけない方もいらっしゃいます。 그래도 안 걸리더라고요. でまたそういう人もまたかかんないんです。 믿음대로 없다고 믿어서 なん 그런지. かないという信仰
信仰通りにそうなるか分かりませんが、 여러분 그런데 이제 이 신앙도 그런 거예요. それでこの信仰も一緒ですね。 하나님의 말씀 속에 하나님의 마음이 들어 있는데 神様の御言葉の中に神様の心が入ってます 여러분 が、 우리가 교회 안에서 똑같은 말씀을 だ 듣지만 から教会の中で同じ御言葉を聞きます。 아 여러분 소리는 우리가 다 같이 들을 수 있습니다. 皆さん、音は一緒に聞けます。 근데 그 소리 속에 들어있는 마음을 듣는 사람은 글쎄 얼마나 될까요? しかし、その声の中にある心まで聞ける人はどれくらいいるんでしょうか。 그건 쉽지 않습니다. それは簡単でないです。 이제 그 제갈공명 아시죠, 여러분? 皆さん、諸葛孔明ですか？何ですか？ 저희들은 어렸을 때부터 이제 중국 고사성어 이야기를 많이 듣고 자랐는데요. 私は幼い頃、中国の、古典の、その詩などをよく聞きました。 여튼간 중국 이야기는 재밌는 이야기들이 너무너무 많아요. で中国は非常に面白い話がたくさんあります。 그 제갈공명이 이제 출사표를 던졌어요. 출사표요. 출사표라는 걸 뭐라고 이제 전쟁에 나가겠다 이렇게 선언을 했어요. それでその彼が自分が戦争にこう赴くというその表を出しました。 그래서 이제 중국을 통일하겠다. それで中国を統一しますと。 그래서 이제 위나라하고 이제 전쟁을 해야 되는데 それで他国と戦争をしなければいけないんですが、 이제 이 제갈공명이 전쟁을 할 때 보급로인 한 지점인 그 가정이라는 그 도시가 아주 중요했어요. そして諸葛亮孔明が戦争に行くときにある場所がとても重要でした。 예, 가정이라는 도시가 있어요. カジョンという都市があります。 그래서 이제 제갈공명이 다 국리를 했어요. それで諸葛亮孔明がそこでいろいろ考えました。 누구를 보내서 가정을 지키게 할까? 誰を通してそのカジョンというところを守らせようかな。 여러분 보급로가 끊어지면 でしかし補給できるこの道が塞がると、 여러분 식량도 와야 되고 이제 무기도 와야 되고 의약품도 와야 되잖아요. 本来そこを通して食料品、また医薬品、また武器も届けなければいけませんが、 여러분 길이 끊어지면 しかしその道が途絶えてしまうと 이제 전쟁에 지는 거예요. 戦争に負けるんです。 그래서 이 보급로를 확보하는 것이 전쟁에 아주 중요해요. で補給の道を開けておくこと、それが確保することはとても大事です。 이해 가시죠? わかりますか？ 왜냐면 상대방에서는 그 보급로를 끊어야만 전쟁이 이길 수 있으니까 보급로를 어떻게든 끊으려고 할 거 아니겠어요? だから向こう側としてはその補給路を塞いでこそ戦争に勝てると思いで必死になって塞ごうとするわけです。 그래서 제갈공명이 막 고민을 많이 했어요. それでこの諸葛亮孔明がいろいろと考えました。 그래서 누구를 보낼까? 네, 누구를 볼까 하는데 それで誰をそこに送ろうかなと悩んでいました。 이제 이 제갈공명과 아주 친했던 그 친구 마량이라는 사람이 있었어요. それでこの諸葛亮孔明と非常に仲の良かった友達マリャンという人がいました。 그냥 이름 듣고 이름 잊어먹어도 됩니다. 皆さん名前はそんなに重要ではありません。ただ聞いて忘れてください。 근데 저희들은 막 어렸을 때 들어가서 너무 재밌어서 다 기억하고 있는데. 私は幼い頃からこの話を聞いてすごく面白かったから覚え 근데 てます。 이제 마량은 죽고 ね、マリャンは死んで、 그 마량의 동생인 마속이라는 사람이 있었어요. ね、マリャンの弟であるマソクという人がいました。 아주 막 용맹했어요. 彼は非常に勇敢な人だったんです。 그래서 제갈공명 고민을 하고 있으니까 それで諸葛亮孔明は悩んでいました。 이 마속이 で、マソクという人は、 군사님 この軍事様、 저를 보내주십시오. どうか私を送ってください。 제가 가서 가정을 지키겠나이다. 私がそこに行ってカジョンというところを守りましょ 그래 이제 좀 고민을 하다가 う。で、それで彼は悩んだ末 이제 마속에게 제갈공명이 이야기를 했어요. のこのマソクという人に諸葛孔明が話しました。 그 길을 가거든 で、そこに行ったら 절대 언덕 위로나 산 위로나 가지 마라. 絶対丘の上、山の上には行ってはいけない。 반드시 평지에서 전투를 해라. 必ず平地で戦闘しなさい。 무슨 일이 있더라도 何があっても 이렇게 높은 곳 산이나 언덕이나 올라가서 전쟁을 하지 마라. 山や丘といった高いところに上がって戦ってはならない。
제갈공명이 왜 그렇게 말했는지 잘 모르지만 諸葛亮孔明がなぜそう話したかわかりませんが、 마속이 그 얘기를 들었을 때 マソがその話を聞いたときに、 예, 그렇게 하겠습니다. はい、そのようにいたします。 어느 분의 명령이라고 거역하겠습니까? ね、あなたのおっしゃることです。私が歯向かうことはできません。 병사들이 이끌고 이제 말 타고 갔단 말이에요. それで軍人たちを連れて馬に乗って向かいました。 그래서 이제 가정을 딱 지키고 있는데 そしてカジョンという町を守っていましたが、 이제 위나라 군사가 이제 쳐들어왔어요. ね、それで義の国が攻めてきました。 그래서 멀리 들판에서 딱 마주 봤는데 そして遠い平地で互いに向き合ってあったわけですが、 마속이 보니까 ね、それでマソは日本語で馬謖でした。馬謖が見ると、 위나라 군사는 다 이게 기마병에 말 타고 있는 병사들이에요. 義の国の軍人はみんな騎兵でみんな馬に乗っていました。 그리고 자기 마속의 군사들은 대부분 보병이에요. 이렇게 서서 이제 자기 발로 다니면서 싸우는 し 사람들이죠. かし馬謖、彼の軍人はみんな立って歩兵たちばかりでした。 근데 이제 병법에는 それでその兵法によれば、 여러분 이 기마병이 보병 10명을 당한대요. その騎兵は歩兵10人に値するそうです。 왜냐면 말이 달리니까 사람이 체력이 그만큼 이렇게 손실이 적잖아요. なぜなら馬で走ってますから、それくらい体力の消耗が少ないんです。 그러니까 10대 1의 이제 그 능력을 가지고 있는 だ 거예요. から10対1の能力があります。 그래서 마속이 멀리서 이렇게 보다가 そして馬謖が遠くから見ていまし 아, た。 어떻게 하지? 어떻게 하지? どうしようかな、どうしようかな。 하다가 생각이 이제 갈등이 된 거예요. それで彼も悩みました。 아, 군사는 산 위나 뭐 이렇게 높은 데서 싸우지 말라겠는데. その諸葛亮孔明は高いところ、山の上ではしてはいけないって言ったけど、 꼭 들판에서 싸우라고 했는데 必ずこの平地で戦いなさいと話したけど、 아, 들판에서 싸우려고 하니까 저기 다 기마병인 거예요. ね、平地でいざ戦おうと思ったら相手がみんな騎兵だったわけですね。 어떡하지? それどうすればいいんだろうか。 이 들판에서 싸웠다가는 다 자기들이 전멸할 것 같은데. 今この平地で戦っては自分たちは全滅する可能性がある。 그래도 산 위로 올라가려고 하니까 군사의 명을 어기는 것 같은데. でも山へいざ登ろうとしたら今その命令に逆らっているようで、 이 마속이 막 고민을 하다가 それで馬謖が悩みました。 아이 그래. そうだ。 제갈공명께서 저기 기마병일 거라는 것은 몰랐을 거야. 諸葛亮孔明は敵が騎兵だということを知らなかったはずだ。 여러분 이제 보병하고 기마병하고 싸우면 皆さん、歩兵と騎兵が戦えば、 여러분 이제 말을 타니까 이렇게 높잖아요. 기마병은. 皆さん、騎兵は馬に乗っているから高さがありますね。 그러니까 높은 데서 기마병하고 이렇게 싸워야지 이렇게 높이가 비슷해진단 だ 말입니다. から高いところでこの騎兵と戦ってこそ、その戦う時の高さが同じになります。 또 기마병은 높은 곳으로 오르는데 이제 좀 더디잖아요. そして騎兵は高いところに上がるにはまだ苦手なんですね。 그래서 제갈공명이 저기 기마병인 건 몰랐을 거야. それで諸葛亮孔明もきっと敵が騎兵であることは知らなかったはずだ。 그래가지고 마속이 다 그 근방에 있는 산 위로 피해요. それで馬謖はみんなを連れて近くの山へと避難しま 그래 す。 딱 산 위에서 이제 결전을 치르려고 준비하고 있어요. 山の上で決戦を繰り広げようと待っていました。 근데 어찌된 영문인지 しかしどういうわけか、 위나라 군사들이 산 위로 안 올라오는 거예요. 二の国の軍人がみんな山の上に登ってこなかったんです。 싸울 마음이 없어. 戦う気がありません。 그냥 밑에만 딱 다 밑에서만 지키고 있는 た 거예요. だ 산 みんな 밑에서. ただみんな山の下で待ち構えていました。 산을 포위해가지고. 山を包囲して、 그래서 저 녀석들 왜 그렇지? あいつら一体何なんだ、 왜 안 올라오지? どうして上がってこないんだ、 왜 전쟁을 안 하려고 하지? どうして戦争しようとしないんだ。 마속이 한 3, 4일 지나니까 그 이유를 알았어요. そしてその馬謖は3、4日してその理由が分かりました。 다 산 위로 피했는데 みんな山の上に逃げましたが、 산 위에는 물이 없잖아요. 山の上には水がありません。 그렇죠? そうですね。 산 밑에 강에 시내에 물이 있잖아요. 山の下の小川に水があるわけです。 그러니까 물이 없어서 이제 물을 떠오려고 이제 군사들을 모르게 적군 모르게 이제 밑으로 내려 보냈어요. そして水がないから水を汲むためにこっそり敵陣のあるその下の方に送りました。 근데 위나라의 군사는 しかし義の国の軍人は 이제 그 뭡니까 그 모사를 꾸미는 이 군사는 사마이라는 사람인데 サマギ 사마이
そこでこう戦略を組む、その人の名前はサマウィという人ですが、 만약에 마속이 산 위로 가거든 절대 산으로 따라가지 마라. でその人が言いました。もし馬謖が山の上に登れば絶対ついていっちゃいけない。 밑에서 물만 지키고 있어라. 下でたら水だけ守っていなさいと。 그리고 물들어 내려오는 족족 다 잡아 죽여라. そして水を汲みに来る者はみんな殺しなさい。 그랬어요. 그랬어. そう彼が伝えました。 그래가지고 마속의 군사가 다 전멸을 합니다. それで馬謖の軍人は全滅しました。 그리고 마속만 이제 살아서 돌아옵니다. それで馬謖だけが残って帰ってきました。 그래서 제갈공명에 이제 그 출사표를 던져서 삼국을 통일하려고 하는 계획이 그 마속 때문에 이제 깨어지게 됩니다. それでこの諸葛孔明が計画したそこを守るというその計画が崩れてしまったわけです。 제갈공명은 마속을 굉장히 아꼈습니다. 친구의 동생이었기 때문에요. と諸葛孔明は馬謖を非常に大切にしました。友達の弟ですから。 그런데 군령을 어겼다라는 이유로 しかしその命令に逆らったというその理由で、 산 위에서 싸우지 말고 들판에서 꼭 싸워라. と山で戦わず必ず平地で戦いなさい。 그 군령을 어겼다라는 이유로 이제 울면서 이 마속의 목을 베입니다. その命令に逆らったという罪で泣きながら馬謖の首をはねました。 그게 이제 고사성어가 돼서 읍참마속이라는 그 고사성어가 만들어졌죠. それによって作られた四字熟語もあります。 여러분 아시겠죠? 皆さんわかりますか？ 자 여러분, 자 제갈공명이 마속에게 얘기해요. 皆さん、諸葛孔明が馬謖に話しました。 절대 높은데 산 위로 가지 마라. 絶対高いところ、山の上に登ってはいけない。 자, 그 소리는 마속이 들을 수 있습니다. ね、その話、声は聞けますが、 근데 높은 곳으로 가지 말라고 하는 그 마음의 크기가 얼마인지 그거는 마속이 듣기가 어려운 거예요. でも高いところに上がってはならないといったその声がいかに大事か、その心まで聞けませんでした。 여러분 이해가시죠? そうです。皆さん理解できますか？ 그러니까 여러분 사람과 사람과의 관계에서도 だから人と人との関係においても、 이 상대방이 하는 소리는 우리는 들을 수 있어요. 相手が話した声は聞けますが、 근데 이 사람이 얼마의 중요도를 가지고 말을 하는지는 우리는 잘 몰라요. 그 마음은 잘 몰라요. しかしこの人がどれくらいそのことが大事だと思って伝えたか、その心まではよくわかりません。 여러분 그래서 인간 관계 속에서도 오해가 많이 일어날 수가 있는 거예요. でそれによって人間関係の中でも誤解がたくさん生まれま 이 す。 사람은 100이라는 중요도로 내게 얘기했는데 相手は100という重要度を持って話しましたが、 나는 소리는 들었지만 100이라고 하는 그 중요도가 아니라 10이라는 중요도로 나는 들을 수 있는 거예요. 自分はその声を聞いたものの100でなく10という程度で話を聞けます。 여러분 이해 가시죠? 理解できますか？ 그러니까 이런 일들은 신앙의 세계 속에서 너무너무 많이 일어나요. このようなことは信仰生活の中でもよく起きます。 제가 올해 이제 5월이 되면 이제 53이 됩니다. 私は今年5月になれば53になりますが、 제 어머니는 86세십니다. 私の母は86です。 저한테 뭐라고 하는지 압니까? 私に何と話すか、 야, 차 조심해라. 찻길 갈 때 차 조심해라. ね、車気をつけなさいと。 눈 올 때 미끄러지니 어디 나다니지 말해. だから雪が降れば滑りやすくなるから外に出るなよと。 아시죠? 理解できますか？ 그러면 제가 저희 얘기가 얼마나 중요한 이야기야. 제가 그래 듣는 게 아니라 私もその話がすごく大事だなとそう聞くんじゃなくて、 우리 어머니가 나이가 많이 드셔도 저렇게 잔소리가 많으시구나. 私の母はあんなに年取ってもまだ小言が多いんだな。 여러분 이해 가세요. わかりますか？ 근데 제가 좋은 아들이 だ 아니죠. から私も良い息子とは言えません。 그러니까 사람이 그래 듣는 거예요. 人はそう聞きます。 그러니까 여러분 이제 신앙의 세계 だ 속에서도 から信仰生活の中でも、 여러분 하나님이 말씀하는 그 말씀 속에 하나님의 마음이 있는데 神様が語られた言葉の中には心も入ってます 그 が、 마음의 중요도가 여러분 성경이 수치로 안 나와 있어요. その心のその重要度、それが聖書には数値として現れていません。
せ 그러니까 ん。 우리는 교회 안에서 말씀을 듣고 있지만 だから、教会の中で御言葉を聞いていますが、 진짜 하나님이 말씀하시는 그 마음의 강도처럼 내가 마음에 받아들였는가? で神様がおっしゃるその心の中でのこの強度、それくらい私がそう重要だと思って受け入れているのか、 여러분 그건 참 쉽지가 않은 겁니다. 実際それは簡単ではありません。 아멘. アーメン。 자, 여러분 이제 우리가 마태복음 18장에 と 보면 マタイの福音書18章に 1만 달란트 탕감 받은 자가 나옵니다. 1万タラントをその借金を免除してもらったものが現れます。 1만 달란트를 탕감해 주었는데요. 1万タラントを免除してもらいました。 여러분 인감 1만 달란트는 막 무지무지하게 큰 돈입니다. 皆さん1万タラントは本当にかなりの大金です。 아, 여러분 금 1만 달란트니까. 金1万タラントですから、 보통 1달란트가 한 42, 45kg 정도. 뭐 시대 따라 약간씩 다릅니다만은. 普通1万タラントは42から45キロくらいだと言います。時代によって変わりますが、 여러분 그 금 한 돈, 금 한 돈, 금 3.76g이죠. 金3.76 グラムですか？ 한 돈이 3.76이 맞습니까? 金の単位であわかりますか？ 여러분들이 금반지가 없으시구나. 皆さん金の指輪がないようですね。 근데 여러분 요즘 금 한 돈에 한 2만 원 정도 합니까? 2만 원? で最近金3.76グラムえで金皆さん3.76グラム2万円くらいでしますか？ 그러니까 여러분 42kg니까 それで皆さん42キロだと思ってください。 여태까지 무지무지하게 とにかくとっても高いです。 근데 그 1 달란트가 42kg인데 1만 달란트니까 で1タラントが42キロですが、それが1万タラントですから、 금 42만 킬로입니다. 네. 42만 킬로. 金42万キロです。 그렇죠? そうですね。 42만 킬로면 42万キロは、 이 만 킬로가 10톤이잖아요. 皆さん1万キロ、これが10トンですよね。 그러니까 10톤 트럭으로 금이 42대입니다. で10トントラック、金42台分です。 아, 좀 많네. 그러고 보니까. そう思ってみたら結構大きいねと、 여러분 그렇게 생각하시는데. そう思っていらっしゃるようです 자, が、 그러니까 1만 달란트를 탕감을 받았어요. 1万タラント免除してもらいました。 이 무지하게 큰 돈이 ね、かなりの大金だと言えま 아마 す。 그렇게 빚진 사람 많지 않을 겁니다. おそらくそんなに借金した人もそう多くいないはずです。 근데 임금님이 でも王様が 빨리 갚아. 早く返せ。 아, 참아주소서 내가 갚겠나이다. もう少しお待ちください。必ず支払います。 야, 네 소유도 팔고 네 처자도 팔고 모든 거 다 팔아서 빨리 갚아. あなたの所有物も妻も子供もみんな売ってでも早く支払え。 내게 참아주소서. どうかお待ちください。 좀 기다려주소서. 少しお待ちください。 내가 다 갚겠나이다. 後から全部払いますから。 근데 임금님이 보니까 でも王様が彼を見ると 이 、 사람이 갚을 게 하나도 없어요. 갚을 게. もう彼にはもうそれを払えるだけのものが何にもありません。 그래서 불쌍히 여겨서 だから彼をかわいそうに思って 탕감을 해줬어요. 免除してやりました。 여러분 1만 달란트를 탕감해줬단 말입니다. 1万タラントを免除してやったんです。 여러분 탕감이 얼마나 좋은 단어입니까? 皆さん、免除、どんなにいい単語でしょ 그래서 이분이 이 1만 달란트 탕감 받은 자가 기분이 좋았어. う。1万タラントをそう免除してもらったものはとても気分が良くなって、 아, 임금님 앞에서 물러 나오는데 そして王様からはところから出てきました。 거리를 걷다가 자기에게 100데나리온 빚진 자를 만났어. そしてその道の途中、彼に100デナリ借金をした者と会いました。 여러분 한 데나리온은 이 품꾼의 하루 품삯입니다. 皆さん、1デナリは1人分の日給と言えます。 여러분 예를 들어 하루 이 시급이 10,000엔이라고 가정했을 때 例えば、1日の日給が1万円だと仮定したときに、 그러니까 한 100만 엔 정도 되는 거죠. つまり100万円くらいだと言えます。 그렇죠? そうですね。
그러니까 그것도 적은 돈이 아니죠. それも小さいお金ではありません。 그러나 1만 달란트, 금 1만 달란트에 비하면 100데나리온은 막 이제 점도 안 되는 아주 작은 돈입니다. しかし、金1万タラントにと比べれば、100デナリ、これは本当に小さなお金です。 근데 100데나리온 빚진 자를 만나서 100デナリ借金したものと会って、 야, 너 나한테 빚졌잖아. おい、お前、俺に借金あるな。 빨리 갚아. 早く返せ。 그래, 야, 조금만 기다려서 하는데. あ、少し待ってください、待ってくださいとは言いますが、 이 녀석 안 되겠네. ダメだな。 빚을 안 갚더니 감옥에 이제 가둔 거예요. それで借金を返さないから彼を牢屋に入れてしまいました。 근데 옆에서 이제 그 종들이 보다가 だから彼の仲間たちが隣でその成り行きを見て、 하도 민망해가지고 임금님한테 이 사실을 이야기했어요. とあんまりにも悲しんで、その事実をその王様に伝えてあげました。 임금님이 이 101만 달란트 탕감 받은 자를 불러서 そしてその王様は 1万タラントを免除してやったものを呼び、 여러분 이렇게 이야기합니다. それでこのように話しました。 내가 너를 불쌍히 여겨 탕감해 주었거늘 と私はあなたを許してやったのだ。 너도 네 동관을 탕감해 주는 게 마땅치 아니하냐. それであなたがお前も仲間を憐れんでやるべきではないのか。 자, 여러분. 그러니까 임금님은 이 1만 달란트 탕감 받은 자에게 두 가지를 줬습니다. 두 で 가지. 王様は1万タラントを借金した者に2つのものを与えました。 첫 번째는 1つ目は、 서류상에 있는 1만 달란트는 그 빚을 탕감해 주었습니다. 書類上にある1万タラントのその借金を免除してあげました。 그렇죠? そうですね。 그리고 둘째는 そして2つ目に、 임금님의 마음을 주었습니다. 王様の心をあげました。 불쌍히 여겨. かわいそうに思って、 불쌍히 여기는 이렇게 마음을 줬어요. そのかわいそうに思うその心をあげました。 그러니까 이 1만 달란트 탕감 받은 자를 향해서 1万タラント免除したもらったものに向かって、 하나님이 임금님이 불쌍히 여기고 이 사람을 사랑했다는 거죠. 王様はその人をかわいそうに思って愛しました。 그래서 탕감을 해줬어요. それで免除してやったんです。 그러니까 1만 달란트라는 것과 だから1万タラントというものと、 이 사람을 불쌍히 여기는 임금님의 마음은 そしてその人をかわいそうに思った王様の心は、 서울에 올려놓고 비교를 해보면 天秤にかけてみると、 이 불쌍히 여기는 마음이 훨씬 더 무거운 거예요. 큰 거예요. かわいそうに思うその心の方がずっと大きい、重たいわけです。 근데 여기서 이제 중요한 건 뭐냐면 ここで大事なことは、 이 1만 달란트 탕감 받은 자는 빚이라는 것은 탕감을 받았지만 1万タラント免除してもらったものは借金は免除してもらいました。 여러분 임금님의 마음은 그가 받은 것이 없는 거예요. しかし彼に王様からもらった心がありません。 근데 냉정하게 따져보면 でこれを冷静に問い詰めてみますと、 여러분 1만 달란트 탕감 받은 자가 100데나리온 받을 자에게 받은 빚도 사실은 임금님 거예요. 1万タラントを借金してもらったもの、彼が100デナリ貸した、それも実は王様のものです。 그렇죠, 여러분. 皆さんそうですね。 네 소유와 처자와 다 팔아서 빨리 갚아라. 그러니까 그것도 여러분 사실은 임금님 거예요. だからあなたの子も妻も財産もすべて売って返せと言いますから、実際その彼が持ってたものも王様のものです。 자기 거 아니죠. 自分のものではありません。 그렇죠? そうですね。 근데 이제 이 100데나리 빚진 자에게 しかし100デナリ借金のあるものに、 빨리 갚아. 早く支払い、 너 안 갚아? 返せないか？ 이 녀석 안 되겠네. ダメだなこいつ。 그러면서 이제 감옥에 넣었는데요. それで彼を牢屋に入れました。 자, 우리 18장 보면서 얘기해 봅시다. 18章を見ながら話しましょ 18장 32절. う。18章の32節です。 마태복음 18장 32절입니다. マタイの福音書18章32節です。 이에 주인이 저를 불러다가 말하되 악한 종아 네가 빌기에 내가 네 빚을 전부 탕감하여 주었거늘 내가 너를 불쌍히 여긴과 같이 너도 네 동관을 불쌍히 여김이 마땅치 아니하냐. そこで主人は彼を呼びつけていった。悪いやつだ。お前があんなに頼んだからこそ借金を全部許してやったのだ。私がお前を憐れんでやったように、お前も仲間を憐れんでやるべきではないか。
주인이 노하여 그 빚을 다 갚도록 저를 옥졸들에게 붙이니라. そしてこうして主人は怒って借金を全部返すまで彼を極利に引き渡した。 자, 여러분, 皆さん、 이 사람이 빚을 탕감받았는데 この人は借金を免除してもらいました。 임금님이 그 사람을 사랑하고 불쌍히 여기는 그 마음이 없었습니다. しかし王様がこの人を愛し、かわいそうに思うその心がありませんでした。 그러니까 그 마음이 없으니까 その心がないから、 다른 사람을 만나서 탕감해주는 삶을 사는 게 아니라 他の人と会って免除してあげる生活ではなく、 다른 사람을 괴롭게 하는 일을 하더라고요. 他の人をこう苦しめる生活をします。 여러분 그렇죠. 皆さんそうですね。 근데 여러분 조금만 생각을 해보면 しかし少し考えてみれば、 이야 나는 100데나리온도 탕감을 못 해주는데 自分は100デナリも免除してやれないのに、 대체 임금님은 어떤 마음이시기에 1만 달란트를 탕감해 주나? 一体王様はどんな心を持っていて1万タラントまで免除してすることができるんだ。 야, 그 마음이 얼마나 크길래 그렇게 一 하나? 体その心がどれだけ大きいことだろう。 야, 너무 감사하다. 本当に感謝だ。 나 같으면 정말 그러지 못했을 い 건데. や、自分ならそうできないはずなのに、 여러분 그렇게 해서 그 임금님의 마음이 이 100데나 그 탕감 받은 자의 마음이 있었다면 そのように王様の心が免除してもらったものの心にあったなら、 여러분 그 100데나를 봤을 때 100デナリというお金を返してもらえないとき、 임금님은 내게 1만 달란트를 탕감해 줬는데 王様は私に1万タラント免除してくれた。 이거 내가 탕감해 주지 못하겠나? ね、これ一つ自分が免除してあげられないか。 100데나 빚진 자여 탕감. の100デナリ借金があるものよ。それは免除だ。 여러분 그렇게 했겠죠. そうしたことでしょ 그렇죠. う。そうですね。 근데 이제 이 사람은 빚은 탕감 받았지만 임금님의 마음은 없었어요. で、この人は借金は免除してもらいましたが、王様の心はありませんでした。 그러니까 다시 감옥의 옥졸들에게 붙여지더라고. それで再び彼は極利に引き渡されました。 자, 1만 달란트는 뭐냐면 1万タラントは何でしょ 여러분 죄의 값이에요. 죄 값. う。罪の値です。 우리가 1만 달란트와 같은 죄의 빚을 지고 있었어요. 私たちは1万タラントのような罪の借金を持っていました。 우리가 지은 죄는 이게 갚을 수 없어요. 갚을 수 없어. 私たちの犯した罪は払いきれません。 이게 멸망이지 이거 갚을 수 있는 게 아니에요. もう滅ぶだけです。支払えるようなものではありません。 그러니까 이 사람이 갚을 것이 없어서 이제 감옥에 가야 되는 것처럼 でこの人がもう払えずに極利に引き渡されるように、 여러분 우리가 지은 죄에 대하여 우리는 갚을 수 있는 능력이 없단 말입니다. 私たちが犯した罪を支払える能力があ 자, りません。 멸망을 받고 지옥에만 가야 되는 인생이에요. 우리가. 滅ぼされ地獄に行く人生です。 아멘. アーメ 그런데 ン。しかし、 이런 우리를 하나님이 불쌍히 여기셨단 말입니다. こんな私たちを神様は憐れまれました。 불쌍히 여기셔서 かわいそうに思って、 그 아들 예수 그리스도의 십자가의 공로로 御子イエス・キリストの十字架の功績を信じ、 1만 달란트와 같은 그 죄의 값을 예수님이 다 지불을 하신 거죠. 1万タラントのようなその罪の値をイエス様が支払われました。 왜 그렇게 하셨냐? なぜ主はそうなさったのか。 하나님이 우리를 불쌍히 여기고 우리를 사랑했기 때문이라는 거죠. それは神様が私たちを憐れみ愛されたからです。 아멘. アーメン。 근데 이제 문제는 뭐냐면은 で問題は、 이 1만 달란트 탕감 받은 자처럼 1万タラントを免除してもらったもののように、 교회를 다니는 많은 사람들이 教会に通うたくさんの人は、 죄가 없다고는 말을 해요. 罪がないとは言います。 그러나 불쌍히 여기는 마음은 없어. しかし、かわいそうに思うその心はありません。 다른 사람을 사랑하는 마음은 하나도 없어요. 他人を愛する心が全くありません。 여러분 사랑하는 게 뭡니까? 皆さん、愛するとは何ですか？ 사랑하는 건 맛있는 음식을 해서 아이고 이거 좀 드셔보세요. 愛するものとは美味しいものを作って、これ食べてみてください。 안녕하십니까? お元気ですか？ 여러분 친절하고 미소 짓는 게 그게 사랑하는 겁니까? 親切で笑みを作ること、それが愛ですか？ 요한 일서
1장에서 요한 1서에서 분명히 이렇게 얘기했습니다. 第一ヨハネではっきりとこのように言いました。 사랑은 여기 있으니 愛はここにあります。 저가 우리를 사랑한 것이라. ね、それは彼が私たちを愛されたことです。 사랑은 예수 그리스도가 우리 죄를 위하여 십자가에 죽은 그 사랑 외에는 사랑이 없어요. だからイエス・キリストが私たちを愛し亡くなられたこと、その他の愛はありません。 그러니까 우리가 상대방에게 줄 수 있는 가장 위대한 사랑은 이 복음 전해 주는 거예요. だから私たちが最も相手に対してよくしてあげられる愛は、これは福音を伝えることです。 이 믿음 전해 주는 거예요. この信仰を伝えるこ 이 とです。 말씀 전해 주는 거예요. 御言葉を伝えることです。 그러나 교회를 다니는 많은 사람들이 しかし、教会に通うたくさんの人は、 1만 달란트를 탕감 받은 자처럼 1万タラントを免除してもらったもののようで、 아, 빚이 죄의 빚이 없다. もう罪のその借金はない。 죄가 사해졌다. 罪は許された。 그런데 자기 사는 삶에 바빠요. 자기 사는 삶에. しかし、自分の生活に忙しいです。 분명히 임금님은 王様は確かに、 내가 너를 불쌍히 여김과 같이 私があなたを憐れんだように、 너도 네 동간을 불쌍히 여김이 마땅치 아니하냐. あなたもあなたの友を憐れむべきではなかったのか。 그러니까 여러분 임금님은 이 1만 달란트 탕감 받은 자가 어떻게 살기를 원합니까? 皆さん、王様は免除してもらった者がどんな生活をすることを望んでいました 자, か？ 이제 1만 달란트 탕감 받았으니까 1万タラントをもう免除してもらったから、 빚에 대해서 해방 も 받았으니까 う借金に対して解放されたから、 지금부터 성실히 열심히 벌어가지고 잘 살아봐라. 그렇게 하는 게 임금님이 원하는 겁니까? 今から誠実に働いて豊かに生きてみろ。それが王様が望んだことですか？ 임금님은 그걸 원하지 않아요. 王様はそれを望みません。 내가 너를 불쌍히 여긴과 같이 私がお前を憐れんだように、 너도 네 동관을 불쌍히 여김이 마땅치 あ 아니하냐. なたもあなたの仲間を憐れんであるべきではな 아, いのか。 임금님이 나를 사랑하셨구나. 王様が私を愛されたんだ 임금님이 な。 나를 불쌍히 여겨주셨구나. 王様が私を憐れんでかわいそうに思 야, ってくださった 그러니까 ん 내가 だ。 다른 사람을 불쌍히 여기고 だから自分も他の人を憐れんで、 다른 사람에게 이 복음을 전하고 他の人にこの福音を伝 다른 えて、 사람에게 이 믿음을 전해주고 他の人にこの信仰を伝えて、 이렇게 사는 것이 그리스도인의 마땅한 삶이라는 거예요. ね、こう生きることがクリスチャンとして最もしかるべき生活でありま 근데 す。 빚은 탕감 받았는데 しかし、その借金は免除してもらったものの、 1만 달란트 탕감 받은 자는 1万タラント免除してもらったものは、 어떻게 생각하냐면 どう考えますか？ 지금부터는 어떻게 잘 살아서 다시 한번 일어나 봐야 되겠다. これからちゃんともう一度復帰してみよ 빨리 돈 う。 갚아. おい、早く借金返せよ。 빨리 갚으라니까. 早く借金返せよ。 여러분 자기 삶에 열중하는 自分の生活に熱中しています。 똑같아요. 同じですね。 구원 받았다고 말을 합니다. 救われたとは言いますが、 죄 없다고 말을 합니다. 罪がないとは言いますが、 죄 사함 받았다고 말을 합니다. 罪許されたとは言いますが、 그러나 문제는 마음에서 불쌍히 여기고 나를 사랑하시는 하나님의 마음은 아무것도 없어요. しかし問題は心には私を憐れんでくださった神様の心は全くありません。 그냥 자기의 삶을 사는 것에 바빠요. ただ自身の生活に忙しいです。 여러분, 예수님 누가복음 7장에서 皆さん、イエス様はルカの福音書7章で 많이 탕감 받은 자가 많이 사랑한다고 하시더라. たくさん免除してもらったものがより愛すると言いました。 여러분, 많이 탕감 받은 자라는 건 무슨 뜻입니까? 皆さん、たくさん免除してもらったものと、それは一体何を言いますか？ 여러분, 이 많이 죄가 아니 돈이 50데나리온이 500데나리온이 있는데 皆さん、その罪の中には500デナリと50デナリがありましたね。 누가 나를 더 사랑하겠느냐? それで式ありました。誰が余計に私を愛するか。 많이 탕감 받은 자니다. はい、それは余計に金を許してもらった方で 네 すと。 말이 옳도다. あなたが言ったことは正しい。 그러면서 이 여자는 それで彼女は 자기의 많은 죄가 탕감을 받았다고 예수님이 얘기했어요. たくさんの罪を許してもらった人だとイエス様が言いました。 그러니까 문맥상으로 だ 보면 からこの文脈上、 여러분 이제 이
이 뭡니까? 많이 탕감 받은 자는 이 여자를 가리키고 ここでたくさんのお金を免除してもらったものは彼女を表しますね。 적게 탕감 받은 자는 베드로를 뜻하고 문맥상으로 보면은 이 바리새인을 가리킵니다. そしてあまり許してもらっていない方、それがペテロもしくはパリサイ人を表します。 바리새인은 저 여인을 향해서 이제 마음에서 판단하고 있죠. 아니 왜 죄인을 저렇게 만져? パリサイ人はこの彼女を見て判断していました。どうしてこう罪人を触るんだと。 아, 저분이 선지자가 아닌가 봐. で、あの人は預言者ではないようだ。 그러니까 이분은 이제 깨끗하다고 생각하는 사람이에요. で、彼は自分が潔白だと思っている人です。 여러분, 많이 사랑하는 자가 많이 탕감을 받는 거예요. 皆さん、たくさんたくさん許してもらった方がたくさん愛します。 여러분, 그러니까 우리는 1만 달란트와 같은 죄의 빚을 지고 살았던 사람들이에요. 皆さん、私たちは1万タラントを借金していたように罪の借金をしたものでし 이거 た。 갚을 수 없는 빚을 가지고 있었는데 払いきれない借金を抱え込んでいました。 여러분, 이 1만 달란트 탕감 받은 자가 しかし1万タラントを免除してもらった 여러분 ものが 조금만 생각을 해서 もう少しだけ考えて、 야, 임금님은 대체 어떤 마음이야? 王様は一体どんな心を持っていらっしゃるんだろう 나 か。 같으면 절대 1만 달러 탕감 못 해줬을 것 같아. 自分なら1万タラント絶対免除してあげられな 어떻게 い。 임금님이 이런 마음을 가지고 계시지? 一体王様はどうやってこんな心を持っていらっしゃるんだろうか。 임금님은 너무너무 귀한 분이다. 王様は本当に尊い方だ。 임금님의 마음이 너무 위대하구나. 王様の心は本当に偉大だ。 여러분 임금님의 마음에서 한 번 생각하고 10번 생각하면 王様のその心から1回、また10回と考えていれば、 여러분 그 임금님의 마음이 그 사람 마음에 조금씩 스며든단 말입니다. その王様の心がその人の中に少しずつ染み込みます。 여러분 제가 구원을 받았을 때 私が救われた時、 한 일주일쯤 지났어요. 約1週間くらい経ちました。 회사에서 야근을 하는데 会社で夜勤をしていました。 밤 11시가 넘었어요. 夜11時を超えて 밖에 나갔어요. 外に出ました。 그래서 밤하늘을 바라봤어요. そして夜空を見上げました。 별이 서울 하늘에 별이 몇 개 있었어요. ソウルの空には星が数個見えました。 제가 그 별을 보면서 その星を見上げながら、 아브라함이 보고 있는 별을 나도 지금 보고 있구나. アブラハムが見ていた星を自分も見ているんだ。 창세기 15장에서 하나님이 아브라함을 장막 밖으로 이끌어서 하늘의 무별을 보라 그러셨잖아요. 創世記の15章で神様がアブラハムを幕の外に連れ出し、夜空の星を見させまし 아마 た。 그때 하늘에 별이 무지무지하게 많았을 겁니다. でその時はおそらくたくさんの星があったんでしょう。 지금은 오염이 돼서 하늘에 별이 몇 개 없죠. 今は汚染されて空の星はあまり見えません。 그래도 이제 가까이 있는 별들이 이제 보입니다. それでも少し近くにある星は見えま 내가 す。 그 별을 보면서 でその星を見上げながら、 하나님 神様、 왜 나를 구원하셨습니까? どうして私を救ってくださったんでしょうか。 내가 착해서 구원하셨습니까? 私がいい人だからですか。 내가 다른 사람보다 나아서 구원했습니까? 私が誰かよりもマシだからですか。 선해서 구원하셨습니까? 私が誰かよりもいい人だからですか。 잘나서 구원했습니까? 私がよくできているからですか。 하나님 왜 나를 구원하셨습니까? 神様、なぜ私をお救いになりましたか。 나는 잘나지 않고 선하지 않는데 私はよくできる人でも善なものでもないんです 난 が、 참 많은 죄를 졌는데 たくさんの罪を犯したものです。 왜 하나님 나를 구원하셨습니까? なぜ主は私をお救いになったのでしょう 내가 か。 하나님께 질문을 했어요. 神様に質問しました。 하나님 나는 잘 이해가 안 갑니다. 神様はよく理解できません。 왜 예수님을 죽이시고 나를 살리셨습니까? なぜイエス様を殺してまで私を生かしてくださったんです 내가 か。 그렇게 가치가 있습니까? 私がそれだけ価値がありますか。 예수님의 생명과 내 생명을 바꿀 만큼 내가 가치가 있습니까? イエス様と命と引き換えになるほどに私の命に価値があるんでしょうか。 하나님 왜 그렇게 하셨습니까? なぜ神をそうなさったのでしょ 나는 정말 잘 う。 모르겠습니다. 私は分かりません。 며칠이 지났어요. 数日が経ちました。 내가 로마서 5장을 읽었어요. ローマの5章を読みました。 로마서 5장에 이렇게 돼 있더라고요. ローマの5章にこのように書かれてありました。 한번 읽어봅시다. 読んでみましょうか。 6절에 6節です。 우리가 아직 연약할 때 기약대로 그리스도께서 경건치 않은 자를 위하여 죽으셨도다. 私たちがまだ弱かったとき、キリストは定められたときに、不経験な者のために死んでくださいました。
의인을 위하여 죽는 자가 쉽지 않고 선의를 위하여 용감히 죽는 자가 혹 있거니와 正しい人のためにでも死ぬ人はほとんどありません。情け深い人のためには進んで死ぬ人があるいはいるでしょ 우리가 아직 죄인되었을 때 그리스도께서 우리를 위하여 죽으심으로 하나님께서 우리에게 대한 자기의 사랑을 확증하셨느니라. う。しかし私たちがまだ罪人であったとき、キリストが私たちのために死んでくださったことにより、神は私たちに対するご自身の愛を明らかにしておられます。 아니 나는 정말 잘 모르겠더라고요. 私は本当によくわかりませんでした。 하나님 왜 예수님을 죽이시고 나를 살리셨습니까? 神様はなぜイエス様を死なせてまで私を生かしてくださっ 난 たのでしょ 정말 う。 잘 모르겠습니다. 私は本当にわかりません。 근데 내가 어느 날 이 성경을 대했어. ある日この聖書を読みました。 우리가 아직 죄인 됐을 때 그리스도께서 우리를 위하여 죽으심으로 하나님께서 우리에게 대한 자기의 사랑을 확증하셨느니라. 私たちがまだ弱かったとき、キリストは定められたときに不敬虔な者のために死んでくださいました。 왜 하나님이 우리를 구원하셨냐면 神様がなぜ私たちを救われたのか、 왜 예수님을 죽이시고 우리를 살리셨냐면 なぜキリストを殺してまで私たちを生かしてくださったのか、 왜 우리에게 1만 달란트와도 같은 그 죄를 탕감해 주셨느냐면 なぜ私たちに1万タラントのようなその罪を免除してくださったのか、 우리를 사랑하셨기 때문이라고. それは私たちを愛されたからだと言いました。 그래서 예수님의 십자가는 だからイエス様の十字架は 당신이 나를 사랑한 그 확실한 증거라는 거예요. とイエス様が私たちを愛してくださったその愛を明らかにするためでありました。 자, 여러분, 皆さん、 할머니가 おばあさんが 손자 손녀에게 孫に 햄버거 사줍니다. ハンバーガーを買ってあげます。 우리 조순옥 자매님이 다 손자 손녀에게 햄버거 사줍니다. 調子の姉妹も孫たちにハンバーガーを買ってあげます。 근데 이건 햄버거 아니죠. でもこれはハンバーガーではないですね。 뭐예요? 何ですか？ 할머니가 사랑하는 마음이에요. それはそのおばあさんの愛という心です。 그렇죠? そうですね。 장난감 사줘요. おもちゃを買ってやります。 장난감 이거 뭐예요? 장난감이에요? それはおもちゃですか？ 장난감 아니에요. おもちゃではありません。 이게 사랑이에요, 사랑. 愛ですね。 여러분 맞아요? 合ってますか？ 예. 저번 주에 저희들이 그 나가노 이제 모친이 신방 갔는데 先週、長野にいるおばあさんのところに訪問しました。 이제 어른이 이제 혼자 계시니까 좀 외롭겠더라고요. こう一人で生活をされていて寂しいなと思って、 그래 전사님하고 애들하고 다 같이 가자. それ伝道師と子供たちも連れて一緒に行こうと言いました。 그래 이제 준이를 이제 우리 모친이 집에 데리고 갔는데 준이하고 서연이 それで純妃とソヨンちゃんをそのおばあさんの家に連れて行きました。 준이가 그 모친 집에 야옹이를 보더니 거의 이제 정신이 나갔어요. 純妃はそのおばあさんの家に行った猫を見てそれに夢中になりました。 야옹이. それでニャオンニャオンと言って、 야옹이는 부담스럽다 계속 도망다니고 それで実際猫は負担だから逃げ回ります。 야는 계속 잡으러 다니고 この子はいつも捕まえようとして、 근데 거기 가는데 이제 중간에 휴게소에서 한번 쉬었단 말이에요. でその途中サービスエリアに寄りました。 근데 그 서비스 에리아에 요만한 조그만 300엔짜리 자동차가 있었어요. でサービスエリアに300円の小さなおもちゃの車がありました。 그거 사달래요. それ自分に買ってくれとお願いするんですね。 아니야, 너희 집에 차 많아. いや 안 돼. あなたの家に車たくさんあるでしょ、ダメ。 차가 있어야 된대요. でも自分はこの車が欲しいと。 그 야는 이제 차에 꽂혀가지고 계속 이제 우는 거예요. 차 네. 사달라고. でその車を買ってくれと彼は泣き始めるんですね。 안 돼. ダメ。 차가 무슨 너 많이 있잖아. 안 돼. あなた家にたくさんあるでしょ、ダメ。 그래 이제 엄마 아빠는 안 된다 하고 でお父さんお母さんはダメだと言って、 우리는 하도 예뻐가지고 私たちはすごく可愛いから 차는 못 사주고 車を買ってあげられなくても、 다른 거 이제 그 왜 이 동전 넣으면 이렇게 동그란 거 뭐 나오잖아요. 皆さんコインを入れたら丸いものが出るものありますよね。 그거 한 개 사줬어. それで一つ買ってあげました。 여러분 그게 무슨 뭐 우리가 사준 게 장난감이겠습니까? 皆さん、私たちが買ってあげたのももうおもちゃではないです。 아이가 예뻐서 그 その子が 사랑스러워서 可愛いからで、愛らしいからです。 그죠? そうですね。 부모님이 자식에게 사주는 아이스크림 그게 무슨 아이스크림 아니에요. 親が子供に買ってあげるアイスクリーム、
アイスクリームではありません。 그러니까 예수님의 십자가는 だからイエス様の十字架は、 하나님이 우리를 사랑하신 그 증표예요, 증표. ね、それは神様が私を愛されたというその証です。 아멘. 印ですね。アーメン。 그러니까 하나님은 우리에게 죄 사함이라는 이 법적 문서에 죄 없다, 이 죄 사함이라는 것도 주셨고, 神様は私たちに正式に御言葉によって罪がないという証拠も与えられましたし、 우리를 불쌍히 여기시고 사랑하시는 마음도 주셨어요. 私たちをかわいそうに思い愛された心も与えられました。 근데 많은 사람들이 しかし多くの人々が 죄 사함, 죄 없다라는 말은 다 알고 있는데 罪の許し、罪がないという言葉は知っていますが、 하나님이 자기를 불쌍히 여기고 사랑하는 마음은 없는 거예요. しかし神様が自分を憐れんでくださり、愛してくださったというその心はありません。 그러니까 탕감해주는 삶을 살지 못해요. だからそういう免除する生活ができません。 자기 삶을 살기 바쁘죠. 自分の生活に気を取られて忙しいです。 여러분 그래서 망하는 겁니다. 皆さんそうやって滅びます。 하나님이 우리를 정말 불쌍히 여기셔서 神様が私たちを憐れんでくださり、 탕감해 주셨습니다. そして免除してくださいました。 조금만 생각하면 少し考えるだけで、 야 어떻게 예수님을 죽이고 나를 살리셨나? 一体イエス様を殺してまで自分をどう生かしたんだろう。 어떻게 하나님은 예수님을 버리시고 나에게 찾아오셨나? どうして神様はイエス様を捨てて私のところを訪ねてきてくださったんだろ 원수 되었을 때, う。まだ敵であった時、 죄인 되었을 때, 罪人であった時、 야 어떻게 이럴 수가 있나? こんなことができるんだろうか。 나는 나에게 잘못하고 섭섭한 사람 뭐 10년, 20년 동안 말 안 하고 마음 自 닫는데 分に間違ったことをしたい人、志しい思いをさせたい人、もう10年、20年話せない人だけど自分は、 예수님은 70번씩 7번이라도 용서해 줘라. しかしイエス様は70回を7回も許してあげなさいと。 사람은 많이 해주면 7번 해줄 것 같아요. 皆さん、人は多くても7回ですね。 근데 예수님의 그 마음을 받은 자는 しかしイエス様の心をもらった人は、 자기를 1만 달란트 탕감해 준 그 사랑 긍휼을 받은 자는 自分の1万タラントという免除をしてくださったその心を憐れみをもらった人 여러분 は 70번씩 7번이라도 용서해 줄 수 있는 거죠. 70回を7回も許してあげられます。 내가 너를 불쌍해 너도 네 동갈 불쌍함이 마땅치 아니하냐. 私があなたを憐れんだようにお前もお前の仲間を憐れむべきではなかったのか。 여러분 그렇게 살기를 원하는 그 임금님의 마음을 받았다면 そう生きることを願うその王様の心をもらっていたなら、 여러분 다른 사람의 죄를 탕감해 주는 일, その他人の罪を許してあげること、 다른 사람에게 복음을 전하는 일, そして他人に福音を伝える 다른 こと、 사람을 불쌍히 여기는 일, そして他人を憐れむ心、 여러분 그거 하나도 어렵지 않습니다. それをするのは全く難しくあり 여러분 ませ 우리는 ん。 1만 달란트라는 이 어마어마한 죄를 탕감 받았는데도 私たちは1万タラントという本当に大きな罪を許してもらったにもかかわらず、 임금님의 마음에 대해서 생각해 보지 않아요. 王様の心について考えたことがありません。 임금님이 주시는 마음에 대하여 생각해 보지 않아요. 王様がくださった心について考えたことがありません。 하루 종일 생각하는 건 뭐냐면 一日中何を考えるでしょうか。 어떻게 살까? どう生きようか 어떻게 な。 부유하게 될까? どう豊かになるの 어떻게 かな。 편안하게 될까? どう楽になれるかな。 여러분 이 사람은 임금에게 탕감 받고 나오면서부터 그 생각하는 거예요. この人は王様から免除してもらって出た時からそのことを考えました。 그러니까 옥졸들에게 붙이더라고. だから再び極利に引き渡されました。 여러분 구원은 皆さん、救いは 죄 없다고 말하는 게 구원 아닙니다. 罪がないと話すことではありません。 죄 없다함을 받고 罪が許され、 임금님의 마음을 받는 거. 王様の心をもらうことです。 아멘. アーメン。 여러분 깊이 생각하십시오. 皆さん、深く考えてください。 여러분 그래서 여러분들이 それで皆さんが 하나님의 마음의 인도를 받고 神様の心の導きを受け、 하나님의 인도를 따라 살게 되길 바랍니다. 神様の導きに従って生きてください。 예, 제가 기도하겠습니다. お祈りいたします。 하나님 아버지 감사합니다. 父なる神様、感謝いたします。 정말 저희는 1만 달란트와 같은
큰 죄의 빚을 지고 있는 자들이었습니다. 私たちは1万タラントのような大きな罪という借金を持つものでした。 그 무엇으로도 이 죄를 씻을 수 없었는데 何をもってもこの罪を拭い去ることができませんでした。 하나님이 우리를 불쌍히 여기시고 神様は私たちを憐れまれ、 하나님이 우리를 사랑하셔서 神が私たちを愛され、 예수 그리스도의 십자가의 공로로 우리의 죄를 사해 주셨습니다. イエス様の十字架の功績により罪をあがなわれました。 죄만 사해 주신 것이 아니라 罪を許しただけでなく、 내가 너를 불쌍히 여김과 같이 私がお前を憐れんだように、 너도 네 동관을 불쌍히 여기라고 하시는 예수 그 임금님의 마음도 우리에게 주셨습니다. お前も仲間を憐れんべきではなかったかというその王様の心も与えられました。 하나님 우리가 어리석어서 私たちは愚かで、 죄의 사함이라는 말은 받았지만 罪の許しという心はもらいましたが、 임금님의 마음이 없이 살 때가 참 많았습니다. 王様の心なしで生きることが多くありました。 하나님 우리를 불쌍히 여기셨던 그 주님 主を私たちを憐れまれたその主が、 정말 우리와 바꾸신 예수님을 생각하고 私たちを引き換えに引き渡されたイエス様を考え、 우리를 살리시고 예수님을 죽이신 그 하나님을 생각하고 私たちを生かしイエス様を死なせたその主を考え、 정말 그 하나님의 마음을 깊이 생각할 수 있도록 도와주옵소서. その神の心を深く考えられるようにしてください。 정말 우리가 하나님을 섬기는 것이 억지가 아니라 神に仕えることが無理にではなく、 누가 시켜서가 아니라 誰かやらせたからではなく、 정말 교회의 어떤 분위기를 따라서 하는 것이 아니라 教会の雰囲気に従ってではなく、 하나님이 우리를 사랑하시고 불쌍히 여기신 것이 감사하고 神が愛され、そして憐れまれたことが感謝で、 하나님을 사랑해서 하나님을 섬기게 도와주옵소서. 神を愛してできるように助けてください。 우리 모두를 주의 은혜 손에 부탁을 드립니다. 私たち全員、主の御手に委ねます。 예수님의 이름으로 기도하였습니다. イエス様の皆によってお祈りいたします。 아멘.